ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ވޯޓާ ގުޅިގެން ރިޝްވަތުގެ ވާހަކަޔަށް އަޅުގަނޑު ނަޒަރު ހިންގާލާއިރުގަ، އެއީ ހަމައެކަނި ތިމާގެ ޒާތީ މަންފާއެއް ހާސިލުކުރުމަށްޓަކާ ނެގޭ ޙަރާމް ފައިސާއަކަށް ވުމުގެ އިތުރުން، މި ކަން ގުޅިފާ މިވަނީ އަޅުގަނޑުމެންގެ ޤައުމުގެ ދީނީ މަސްލަހަތާ، ޤައުމުގެ މުސްތަޤުބަލަށް، އަޅުގަނޑުމެންގެ ދަރިންގެ މަސްލަހަތަކާ ގުޅިފާ ކަމެއް. އެހިސާބުން ހަމައެކަނި މިކަން ހުއްޓާލެވެނީކީ ނޫން. އެކަން ގޮސް ގުޅެނީ އަޅުގަނޑުމެންގެ މި ޤައުމުގެ އިސްލާމީ ވަންތަކަން ހަރުދަނާ ކުރުމަށްޓަކާ، އިސްލާމީ ވަންތަކަމުގެ ދިފާޢުގަ ޤުރުބާން ވަޑައިގެން މުޖާހިދުންނަށް، ބޮޑުތަކުރުފާނާ، ދެހާޖީންނާ ޑަންޑެހެލާ، އަދި އެނޫން ވެސް މި ޤައުމުގެ ޙައްޤުގަ ޤުރުބާން ވަޑައިގެންފާވާ ދޮންބަންޑާރައިން ފަދަ، އަދި އަލިރަސްގެފާނު ފަދަ އެކި އެކި އަބްޠާލުން މި ޤައުމަށް ވެފާވާ ޤުރުބާނީއަށް، އެބޭފުޅުންގެ ލެޔާ، އެބޭފުޅުންގެ މުދަލާ، އެބޭފުޅުންގެ މިލްކުވެއްޖެ ހުރިހާ އެއްޗެއް މި ޤައުމަށްޓަކާ، މި ޤައުމުގެ އިސްލާމީ ވަންތަކަމަށްޓަކާ ޤުރުބާން ކުރައްވައިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން މި ޤައުމު އިސްލާމީ ޤައުމެއް ގޮތުގަ އަޅުގަނޑުމެންނާ ހަމައަށް ފޯރީމަ، މިއަދު އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް އަންނަން ޖެހޭ ސުވާލަކީ، މަދު ފައިސާކޮޅަކަށް އަޅުގަނޑުމެން މި ޤައުމުގެ މިނިވަންކަމާ، މި ޤައުމުގެ ޢިއްޒަތް ވިއްކާލަންވީތޯ؟ ލޮބުވެތި ޢިއްޒަތްތެރި ޒުވާނުން، އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ލޭން ޤުރުބާން ވާކަށް ނުޖެހުން. އަޅުގަނޑުމެން މިއަދު އެބޭފުޅުން ފަދައިން ހަނގުރާމަ ކުރާކަށް ނުޖެހުން. އަޅުގަނޑުމެން ކުރިމައްޗަށް މިއަދު މި އަންނަނީ ވޯޓެއް. އޭގެ ބަދަލުގަ އެއާ އެކުގަ ޤައުމުގެ އިސްލާމީ ވަންތަކަމާ، ޤައުމުގެ މިނިވަންކަމާ ސިޔާދަތު ނުރައްކަލަށް ހުށައެޅޭ ފަދަ ޙާލަތުގަ އަޅުގަނޑުމެން ކުރިމައްޗަށް މި އަންނަނީ މަދު ފައިސާކޮޅެއް. އެ ފައިސާކޮޅު ހިފާފަ، އެ ރިޝްވަތުގަ އަޅުގަނޑުމެން ހިފާފަ، ޤައުމުގެ އިސްލާމީ ވަންތަކަން އަޅުގަނޑުމެން ވިއްކާލީމަ، އެއީ ހަމައެކަނި ތިބާގެ ނަފްސަށް ވެވޭ ޚިޔާނާތެއް ނޫން. އެއީ މުޅި އުއްމަތަށް ވެވޭ ޚިޔާނާތެއް. މި ޤައުމަށް ވެވޭ ޚިޔާނާތެއް. މި ޤައުމުގެ އިސްލާމީ އަބްޠާލުންނަށް ވެވޭ ޚިޔާނާތެއް. އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަޤްބަލަށް ވެވޭ ޚިޔާނާތެއް. އެހެންވީމަ، ފާފައިގެ ނުބައިކަމާ، ފާފައިގެ ނޭއްގާނީކަން ބޮޑުވެގެން ދިޔަ ވަރަކަށް، އޭގެ ޢަޒާބު ޤިޔާމަތްދުވަހު ބޮޑުވެގެން ދާނެކަން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން މިވާ ޚިޔާނާތުގެ ސަބަބުން މި ޤައުމަށް އަންނަ ކޮންމެ ފަސާދަޔަކީ، އަޅުގަނޑު މަރުވުމަށްފަހުގައި ވެސް އޭގެ ޒިންމާ އަޅުގަނޑުމެން ތަޙައްމަލު ކުރަން ޖެހޭނެ ކަމެއް. އަޅުވެތިވާންވީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދުނިޔެއިން އަޅުވެތިވާ މީހެއް ގޮތުގަ ތިބާގެ ޙަޔާތް ވޭތުކޮށްފި ކަމުގަ ވާނަމަ، ތިބާޔަކީ ހަވާ ނަފްސުގެ އަޅެއް، ތިބާޔަކީ ދީނާރާ ދިރުހަމުގެ އަޅެއް، ތިބާޔަކީ ޝައިޠާނާގެ އަޅެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަނީ، تعس عبد الدينار، ދީނާރުގެ އަޅާޔަށް ހަލާކު ހުއްޓޭ. تعس عبد الدرهم، ދިރްހަމްގެ އަޅާޔަށް ހަލާކު ހުއްޓޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުކަން ޤަބޫލު ކުރެވޭ، ދުޢާ އިޖާބަ ކުރެވޭ، އެކަލާނގެ ޙަޟްރަތުގަ މަޤްބޫލު ލޮބުވެތިކަން ލިބިފައިވާ މީހެއް ކަމުގަ ވުމަށްޓަކާ، މިއަދު އަޅުގަނޑުމެން ކުރިމައްޗަށް މި ހުށައެޅޭ ނާޖާއިޒް މަންފާތަކާ، ވަޒީފާތަކާ، މި ކަންކަމާމެދުގަ ސަމާލުވާން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ރިޒުޤު ދެއްވަނީ، އަޅުގަނޑުމެންގެ ޙަޔާތް ހެޔޮގޮތުގަ ބައްޓަން ކުރުމަށް ތައުފީޤު ދެއްވަނީ އެކަލާނގެ. އެހެންވީމަ ފަހަރެއްގަވެސް މަދު ފައިސާކޮޅަކަށް އަޅުގަނޑުމެން ނަފްސު ވިއްކާލައިގެން ނުވާނެ. ޙަދީޘްގަ ބަޔާންކުރާ ފަދައިން، تعس عبد الدينار، ދީނާރުގެ އަޅާޔަށް ހަލާކު ހުއްޓޭ. تعس عبد الدرهم، ދިރްހަމްގެ އަޅާޔަށް ހަލާކު ހުއްޓޭ. ތިބާ ދީނާރުގެ އަޅަކަށް ވެގެން ނުވާނެ. ތިބާ ދިރްހަމްގެ އަޅަކަށް ވެގެން ނުވާނެ. ތިބާ ވާންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅަކަށް.